আঁরা বেগ্গুন যদি নবীর মজলিসত জান্নাতত বইত ফারি। সুবহানাল্লাহ। সুবহানাল্লাহ, মুখদি বাইর ন অদ্দে না ভাই? رحمت والا آیا نبی ہے، رحمت والا آیا نبی ہے، دھوم مچی ہے، دھوم مچی ہے۔ উচ্চ আওয়াজ একবার হন, মারহাবা। শুধু আঁরারে বাঁচাইবার লাই নবী। নবী একবার দোয়া গইল্লে ইমাম হুসাইনর ঘটনা উল্ডি যাইতো গই ভাই, ফাল্ডি যাইতো গই। একবারও ন হয়, একবারও ন হয়, আল্লাহ, আঁর ইমাম হুসাইনরে বাঁচো, ন হয়। শুধু হয় দে, আল্লাহ, আঁর ইমাম হুসাইনরে ধৈর্য ধরিবার তৌফিক দিও। সুবহানাল্লাহ। এবার নিজর বিবেকরে প্রশ্ন গরন, যিবা আঁর লাই এদিন গইজ্জে, এদিন ভাইব্বে, আঁত্তুন কি ভাবন দরহার ইবার লাই, আঁত্তুন কি গরন দরহার, হইজ্জার দরহার নাই, শুধু নিজরে প্রশ্ন ইন গইল্লে অই যাইবো। এবেলা ইন কঠিন গরের না সহজ গরের? হাজার কিছু গরনর ফরও তওবা ন গরিয়েরে আঁরা যাইরগই। আহকামুল হাকিমিন হন? এই মাসালা বুঝিবেন, মাইকর আওয়াজ যেদ্দুর যার, যে যিয়ত্তুন ইনতে লাইগ্গুন গভীর মনোযোগ। আহকামুল হাকিমিন হন? আল্লাহ। আহকামুল হাকিমিন মানে শ্রেষ্ঠ বিচারক। শ্রেষ্ঠ? আঁর বদ্দা চেয়ারম্যান ন? মাতন না। আঁই বক্তব্য তুইন্নি, বউত বিচার গরম ফইজ্জে। এইজু গরম ফরের। নিজর না অইন্যর? আঁর বদ্দারে ফুসার গরন, বিচারক হারে হয়? বিচারক হঅদে উবারে, যিবা বিচারর আসনত বইয়নর ওয়ারে ওয়ারে আফন, ফর, বন্ধু, বান্ধব কিচ্ছু ন চিনে। যে যেদ্দুর ফাইবো, ইবারে এদ্দুর দিবো, যে যেদ্দুর ন ফাইবো, ইতাত্তুন এদ্দুর লই ফেলাইবো। হাঁরে হাঁ হইবো, নাঁরে নাঁ হইবো। নিজর রক্তর মানুষও যদি অয়, বিচার ইবা বরাবর গরিবো, ইবারে হঅদে বিচারক। সুবহানাল্লাহ। জোরে হন, ইবারে হঅদে কি? জোরে হন, ইবারে হঅদে কি? আঁই বেগ্গুনর আওয়াজ হুনতাম চাই, ইবারে হঅদে কি? ঠিক আছে না বদ্দা? এবার হন, আল্লাহত্তুন বড় বিচারক হন আছে? এবার ইমান আমল এক্কান হতা হইবেন, বেগ্গুনর মনোযোগ আঁর মিক্কা চন, চাইবেন দে আঁর মিক্কা, নিজর আমলর মিক্কা খেয়াল গরন। ওয়াল্লাহি সত্যি গরি এক্কান হতা হন, আল্লাহ যদি বিচারক অই বিচার গরে, জান্নাত যাইবো দে হন? আঁই তো নাই, অনরগান অনে হন। আল্লাহ যদি বিচারক অই বিচার গরে, কিয়া? মিসকালা জাররা। মিসকালা জাররা মানি বদ্দা কি হইত ফারন নি? ঘড়ির তিন্নো কেঁডা আছে, উগ্গা ঘন্টা, উগ্গা মিনিট, উগ্গা সেকেন্ড। আঁরা হিসাব গরি দে ঘন্টার, আঁরা মিনিটরে বর্তমান হিসাব ন গরি। 12টা 5 অইলে আঁরা হই দিবো 12টা 15। মাতন না বাজি। মিসকালা মানি ফত্যেক সেকেন্ডর হিসাব। ফুছার গরিবো দে 12টা বাজে 5 মিনিটে 3 সেকেন্ডে তুই কি গইজ্জুস ইয়ান হ। আর জান্নাত কেনে ফাইবা? আঁই আল্লাহরে যদি তোঁয়ার জীবনর সেকেন্ডর সেকেন্ডর হিসাব বুঝাই দি খুশি গরিত ফারো, তইলে তাজরি মিন তাহতিহাল আনহার ওয়ালা জান্নাত ইন আঁই তোঁয়ারে দিয়ুম দে। সুবহানাল্লাহ। এই হতা উনর ওয়ারে ওয়ারে আঁরা হই দি আঁরা বেগ্গুন গেই, হন না। এই আদেশ উনর ফরে আঁরা বেগ্গুন, নবীয়ে হদ্দে আল্লাহ, যেন গরিবে গরো। আঁর উম্মত ছাড়া কিন্তু আঁই যাইতাম না। সুবহানাল্লাহ। লাইগ্যে না ফেস? লাইগ্যে। ইয়া আঁরারে বাঁচাইবাল্লা হাঁদের দে হনে? নবী। ওয়া জোরে হন না বাজি। আঁরারে বাঁচাইবাল্লা হাঁদের দে হনে? নবী। নবীর কি থাকা ফইজ্জে ওয়া? নবী ফরিবার লই থাকতো, হিসাব শেষ। নবী হদ্দে আঁই তো ইয়ুতে স্পেশাল। বেগ্গুন আফন লই ভাবে দে। আঁই তো আঁর উম্মতরে আফন ভাবি দি। উম্মতওয়ালা নবী। নবীয়ে হদ্দে আল্লাহ, আঁই কিন্তু উম্মত ছাড়া যাইতাম না। আঁই কিন্তু জান্নাতর দরজাত থিয়াই থাইক্কুম দে। সুবহানাল্লাহ। যতক্ষণ আঁর উম্মত জাহান্নামত থাইবো, আঁই যাইতাম ন। এবার নবীরে খুশি গরিবার লাই আল্লায় ফুরা সংবিধান ফাল্টাই ফেলি। এই সংবিধান বারবার অনারা ফইজ্জন কিন্তু খেয়াল ন গরন। সূরা ফাতিহার প্রথম নম্বর লাইন ফরন। আলহামদুলিল্লাহ। এক্কান হষ্ট দিদ্দে রে, আলহামদুলিল্লাহি রাব্বিল আলামিন। দ্বিতীয় নম্বর লাইন, আর রহমানির রহিম। তৃতীয় নম্বর লাইন, মালিকি ইয়াউমিদ্দিন। এক্কান জোরে হন, মালিকি ইয়াউমিদ্দিন। মালিকি ইয়াউমিদ্দিন। জোরে হন, মালিকি ইয়াউমিদ্দিন। এই আয়াত তো বারবার ফইজ্জি, কিন্তু বুঝিবার টাইম ন ফাই। মালিকি ইয়াউমিদ্দিন, আল্লায় হদ্দে, আঁই আল্লাহ বিচার দিবসর মালিক। ন বুঝি অইলে হন না সুবহানাল্লাহ, ফরে বুঝি। মালিকি ইয়াউমিদ্দিন, আল্লাহ নিজরে হদ্দে আঁই বিচার দিবসর মালিক। শব্দগান খেয়াল গরিবে, মালিক। উন্দি হদ্দে বিচারক, বিচারক আর মালিক not are same. বিচারক আর মালিক বদ্দা এক ন। বিচারক মানে কি? যিবা আফন ফন ন চিনে, যে যেদ্দুর ফাইবো ইতারে এদ্দুর দিবো দে, ইবার নাম বিচারক। আর মালিক হঅদে হুইবারে, যিবা ফজরর 6টার দোয়ান 10টা বাজে খুলিবো, ফুছর গরিন্নে কেউ থাইকতো ন। মাস শেষে মাসর মাঝখানদি কর্মরে বাইর গরি দিবো, কর্মচারীরে, ফুছর গরিন্নে কেউ থাইকতো ন। ডাইনর সিট বামে আনিবো, ফুছর গরিন্নে থাইকতো ন। আল্লায় হদ্দে বিচার দিবসর মালিক। ও আল্লাহ, তুই তো বিচারক না, আবার মালিক কিল্লাই অইলা? আল্লায় হদ্দে, আঁর গুনাগার বান্দারে জাহান্নামিত্তুন জান্নাতি বানাইবার লাই আঁই মালিক অই দি। নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! জশ্নে জুলুসে ঈদে মিলাদুন্নবী! মাশাআল্লাহ, তকবীর দন, তকবীর দন, হুজুর, হুজুর, হুজুর। অনরা কেন গিয়া করে শোনেন। নারায়ে তাকবীর। আঁই আর বেশি জ্বালাইতাম ন। হতা কি এদ্দুর বুঝত আইস্যি না? আইলে আইস্যি হন, ন আইলে ন আই হন, সমস্যা নাই। ইয়া, আঁরারে বাঁচাইবার লাই, আঁরার ফক্কে মাতেদ্দে নবীয়ে। আর বেগ্গিন সংবিধান ঘুরাই দেদ্দে আল্লাহ। তাইলে আঁরে যুদি বাঁচায়, আঁত্তুন কৃতজ্ঞ অন ফরিবো, কৃতজ্ঞ। হারন যার ভিতর কৃতজ্ঞতা নাই, ইবা হনোদিন আল্লাহর দয়া ন ফায়। এদ্দুর কি বুঝত আইস্যি না বাজান? এবেলা ইন্দি অইয়্যে দে বিচারক, ইন্দি অইয়্যে দে মালিক, আল্লাহ একজন। ইন্দি অইয়্যে দে কি? উন্দি অইয়্যে দে বিচারক। অইয়েরে বিচার গইল্লে আঁরা বেগ্গুন হন্ডে? জোরে হন না বাজি। তো নবীয়ে হদ্দে আঁই তো উম্মত ছাড়া যাইতাম ন। এবার আল্লায় কেন গরের? আল্লায় হদ্দে, হাবিব, অনে এক্কান হাজ গরন। অনে সিজদাত ফরিয়েরে উম্মতর ফক্কে আঁর হাছে সুপারিশ গরাত থাহন, সুপারিশ গরাত থাহন। তো অনে যেত্তে সুপারিশ গরিবেন উম্মতর ফক্কে, আঁর বান্দার ফক্কে, আঁই অনর সুপারিশ কবুল গরাত থাইক্কুম, অনর গুনাগার উম্মতরে জাহান্নামিত্তুন জান্নাতি বানাইত থাইক্কুম। সুবহান। তো ফেরেশতায় যুদি আঁরে ফুছর গরে, ও আল্লাহ, ইবা তো জাহান্নামি, তো জান্নাত কেনে দিলা? আল্লায় হইবো দে, মালিকি ইয়াউমিদ্দিন, আঁই মালিক, যিয়ান মন চায় ইয়ান গইজ্জুম দে। এদ্দুর কি বুঝত আইস্যি না? এদ্দুর কি বুঝত আইস্যি না? নবী ছাড়া নাই সাহারা, জানো দুনিয়াওয়ালা। কেন মন খুশি মনে সুবহানাল্লাহ হন যাইবো না? আঁরারে বাঁচাইবাল্লাই এদিন কিছু গরেদ্দে, এদিন কিছু। যুদি নবীর সুপারিশানিয়ত্তুন সাইড গরি দন, অনে অইন্যরে জাহান্নামি ফরে হইয়্যুন, আগে অনে জান্নাতি অইয়্যুন কিনা অনে নিজরে প্রশ্ন গরন। এবার আঁই প্রথমে কি হইলাম? জান্নাত দিবো দে হনে? ফরম হওয়ান। এই তো মাশাআল্লাহ, ফরম হওয়ান। গরুরে দিবো, পশুরে দিবো, ফাকিরে দিবো না মানুষরে দিবো? ভাই, এক্কানা জোরে হন চাই। কেন জোরে হইলে আঁই খুশি, মানুষ না মানুষ? ঠিক আছে না? অমানুষ হনোদিন জান্নাতত যাইতো ন। অমানুষ হনোদিন জান্নাতত। এবার আঁই হইয়্যুম, অনরা হইবেন দে মানুষ না অমানুষ, ইয়ান অনরা হইবেন দে। যে মার লয় বেয়াদবি গরে। আওয়াজ ইবা আঁই ন উনির তো। আর এক্কানা জোরে জোরে। যে বাফর চোখে চোখ রাহি হতা হয়। যে মা বাফরে টিঁয়া দিয়েরে হোঁডা দে। যে মা বাফরে ঘরত্তুন বাইর গরি দে। যে মাইনষর জাগা দহল গরে। যে ক্ষমতা অইয়েরে মাইনষর গরিবর উদ্দি জুলুম গরে। আর এক্কানা জোরে হন না। যে যৌতুকর নাম দিয়েরে বউর উদ্দি অত্যাচার গরে। যে গিবত গরে। যে ফিন লাগাই দে, যে সম্পর্ক ভাঙ্গি দে, যে মানুষরে অপমান গরে, আর এক্কানা জোরে হন না, যে মানষরে বেইজ্জত গরে, যে অহংকার দেহায়, যে হিংসা গরে, যে গিবত গরে, যে লোভ গরে, যে মাইনষত্তুন বিশা দিবো হইয়েরে টিঁয়া লইয়ে হাইয়েরে যে ইগুদি বিশা ন দে, বাইক্কা হাইয়েরে বাইক্কা টিঁয়া ন দে, এক সপ্তাল্লা টিঁয়া লইয়েরে আর ন দে। কেনে জোরে জোরে হন না? যে ছোডর উদ্দি অত্যাচার গরে, বড়ল্লা বেয়াদবি গরে, আরেক্কানা জোরে জোরে হন না। যে মাইয়াফোয়ারে ইভটিজিং গরে, অন্যের ইজ্জত হনন গরে, অন্যরে অপমান গরে, এবেল ইন বেগ্গিন আঁরার ভিতর আছে না? এবেল হন আঁরা মানুষ ন মানুষ? আঁরা অলদি, জোরে হন, আঁরা অলদি এই অমানুষ উনুরে, হারন মানুষ ছাড়া তো কেউ জান্নাতত যাইতো ন। এই অমানুষ উনুরে মানুষ বানাইবার লাই আল্লাহ যে ধর্ম দিয়ে, ধর্ম ইবার নাম ইসলাম, আর যিবা শিক্ষক ফাটাইয়ে ইবার নাম নবী রহমাতুল্লিল আলামিন। এতাল্লাই আল্লায় হইয়ে দে আঁর নবীরে অনুসরণ গরো, যদি মানুষ অইতো চঅ। কেনে জোরে হন না? যদি মানুষ অইতো চঅ, নবীরে অনুসরণ গরো। এবেলা আইয়ো না, শেষ হতা চলিছে, আঁই অনরারে বিরক্ত গইত্তাম ন। মানুষ ছাড়া কেউ জান্নাতত যাইতো ন। আর মানুষ অইবাল্লা ইসলাম দরহার, নবী দরহার। এবেলা আঁরাত্তুন নবী ইবা জাহেরান ভাবে বিদায় অইয়ে, জাহেরান ভাবে আঁরাত্তুন আড়াল অইয়ে। আসলে আড়াল অইয়ে দে ন, সূর্য ডুবিয়েরে যেন্ডইল্লে চান তারার দাম বাড়াই দে, নবী নিজরে আড়াল গরিয়েরে আবু বক্কর সিদ্দিকর সাদাকত বাড়াই দিয়ে, ফারুকে আজমর আদালত বাড়াই দিয়ে। আঁর নবী যদি জাহেরান এহনো থাইকতো, সে উগ্গো মৌলভী সাব আইয়েরে ওয়াজ গইত্তো হসে? অইছে, ন মাতের তো। উগ্গো ইমাম সাবরে নামাজ ফরাইতো হসে? ঠেং ইন হাঁইপতে হাঁইপতে শেষ অই যাইবো। হারন ইমামুল আম্বিয়া আছে দে। কেনে জোরে হন না বাজি? তো নবী নিজরে সাইড গরি আর বেগ্গুনর আলো। তো নবী যেত্তে দুনিয়াত্তুন জাহেরান যাইবগই, টাইম অইয়ে, আল্লাহ, আল্লাহ, আঁর উম্মত বারাত থাইবো, ফত্যেক দিন আত থাইবো। তো ইতারা কি ইসলামর আলো ফাইবার অধিকার আছে তো? তা আঁই তো অনর দিদারত যাইরগই। এই দায়িত্ব হনে ফালন গরিবো? হদ্দে সাহাবায়ে কেরাম। কেনে জোরে হন না? সাহাবায়ে কেরাম। তারফরে সাহাবা অক্কল গেলে গই, হদ্দে তাবিইন অক্কল। তাবিইন অক্কল গেলে গই, তবে তাবিইন। তো কিয়ামত ফইজ্জন্ত তো বান্দা আইয়ুন, উম্মত আইয়ুন বন্ধ অইতো ন। মনোযোগ আছে না বাজি অনরাত্তুন? কিয়ামত ফইজ্জন্ত উম্মত আইয়ুন তো বন্ধ অইতো ন। দে দায়িত্ব আন ফালন গরিবো দে কিয়ামত ফইজ্জন্ত মুহাক্কিক উলামায়ে কেরাম, আউলিয়ায়ে কেরাম। এই ধারাবাহিকতায় শাহজালাল ইয়ামানি বাংলাদেশত। ইয়ানর এক্কান নিয়ামত আঁরা ফাই না বাজি? এক্কান হতা মনে রাইকবেন, ইসলামত হইজ্জা নাই, হইজ্জাত ইসলাম নাই। কেনে জোরে হন ফরিবো দে বাজি? তর্ক হন ফরিবো দে আদব লইয়েরে। কেনে জোরে হন না? ছোড ভাইয়ত্তুন মনত রাখন ফরিবো দে ইবা আঁর বড় ভাই। বড় ভাইয়ত্তুন মনত রাখন ফরিবো দে ইবা আঁর ছোড ভাই। ছোড ভাই মনত রাখন ফরিবো দে ইবা আঁর আদবওয়ালা। বড় ভাই মনত রাইবো দে ইবা আঁর স্নেহওয়ালা। তই হতা অইলে ইয়ানত কি আইবো? সমাধান আইবো। আল্লায় আঁরা বেগ্গুনরে বুঝিবার আমল গরিবার তৌফিক দান গরুক। এই মসজিদর সৌন্দর্য, এই মসজিদর সৌন্দর্য টাইলসও ন, লাইটও ন, এসিও ন। মসজিদর সবচাইতে বড় সৌন্দর্য মুসল্লি। এতাল্লাই অনরা চাইবেন, আঁর এক্কান আবদার রাইকবেন, আগামী শুক্রবারে যেত্তে জুমাত আইবেন, অনে জুমার নামাজসান ফরিয়েরে এক্কানা বাইরে এরে দূরত্তুন চাইবেন, অথবা ছাদত উডি চাইবেন। মুসল্লি যেত্তে বেগ্গুন একত্তরে বাইর অয়, দেখতেই সুন্দর লাগে। ইন অন্য রহম এক্কান পরিবেশ লাগে। তো মসজিদর সবচাইতে বড় সৌন্দর্য অলদি মুসল্লি। কেনে জোরে হন না, মসজিদর সবচাইতে বড় সৌন্দর্য মুসল্লি। এই মুসল্লি অক্কল বিভিন্ন হাজে থাইবো they in আল্লায় জানে, রসুলে জানে। এতাল্লাই আঁরারে ঘরত নামাজ ফরনর সুযোগ গরি দিয়ে, ব্যবসাত নামাজ ফরনর সুযোগ গরি দিয়ে, ঠিক দি না বাজি? চেষ্টা গরিবেন দে মসজিদত ফরিবার লাই, যদি হনো হারনে ন ফারি, যে যিয়ত ফারি। আল্লায় আঁরারে আমল গরিবার তৌফিক দান গরুক। যার ইয়ান আলোকিত, ইতার কবরও আলোকিত, ইতার হাশরও আলোকিত। আল্লায় আঁরারে সত্যিকার ইসলামর নিয়ম ভালোবাসি বুঝিয়েরে নবীর ওয়াফাদার উম্মত বনি থাইবার তৌফিক দান গরুক। ভাই, আর এক্কানা জোরে হন না। আঁরার আল্লার হাছে এক্কানাই ফরিয়াদ, ও আল্লাহ, এন এক্কান জীবন আঁরারে দান গরন, যে জীবন অতিবাহিত গরি হবরত গেলে, হাশরত উডিলে, নবী রহমাতুল্লিল আলামিন আঁরার মিক্কা চাইয়েরে উগ্গা মুচকি আঁসি দিবো। নবী মুচকি আঁসি যেন হয়, ও আল্লাহ, ইন আঁর উম্মত, উন আঁর উম্মত, উন আঁর উম্মত। ইয়ানত্তুন বড় সার্টিফিকেট আছে না বাজি আর হনো? নবী যদি একবার হয়, ও আল্লাহ, উন আঁর উম্মত। শেষ এক্কান হতা হইয়েরে আঁই বিদায় লইয়ুম। জান্নাতত প্রধানত দুই ধরনর মানুষ তাইবো। এক ধরনর মানুষ যারা জান্নাত তোয়াইতে তোয়াইতে জান্নাত ফাইবো। আরেক ধরনর মানুষ এন তাইবো, যারারে জান্নাতে নিজেই আল্লাহত্তুন তোয়াইবো দে, ও আল্লাহ, অমুকরে আঁরে দঅ না। দুই ক্যাটাগরির। উগ্গা দল দি যারা জান্নাত তোয়াইবো, ও আল্লাহ জান্নাত দঅ, জান্নাত দঅ, জান্নাত দঅ। আরেক ক্যাটাগরির জান্নাত আল্লাহরে হইবো দে, ও আল্লাহ। তো ওই ক্যাটাগরি হারা? যারা জান্নাতর লোভে হাম ন গরে, মওলারে খুশি গরিবাল্লাই হাম গইজ্জে, মওলারে তোয়াইয়্যে, যে মওলারে ফাইয়্যে, সৃষ্টি জগৎ তার অই গিয়ে। ইসলামত বারবার হইদ্দি হইজ্জে নাই। এই আল্লাহর ওলি অক্কলর কেরামত। আঁর বউত যুবক ভাই অক্কলে মাঝে মইধ্যে ওই উনিয়েরে ন বুঝি আঁসে। ও ইন কেনে, ইন কেনে, ইন কেনে। হয়তো আঁরা বুঝাইন ন জানি, হয়তো আঁর ভাইয়ে বুঝিবার চেষ্টা ন গরে। শুধু শেষ এক্কান হতা হই, এই জিনিসসান হঅন দরহার বুলি আঁই মনে গরির। আঁর মুখে মুখে এক্কানা হন, আল্লাহর কুদরত। বিশ্বাস গরন না আল্লাহর কুদরত? আল্লাহর কুদরত মানে কি? সময় সংক্ষিপ্ত। আঁরা যে যাই ফডর ফডর লডর লডর গরি, বেগ্গিন অইলদে পঞ্চ ইন্দ্রিয়। নাসাত যার গই, স্যাটেলাইট গরের, বেগ্গিন পঞ্চ ইন্দ্রিয়। পঞ্চ ইন্দ্রিয়ই যিয়ান ধরিত ন ফারে, কিন্তু ঘটনা বাস্তব, ইয়ান অইলদে আল্লাহর কুদরত। কেনে জোরে হন না? আঁরা বেগ্গুন মার ফেডত আছিলাম না? আইস্যি দি বাফরত্তুন, আইস্যি দি বাফর হয় ফোডা ফানি? কেনে জোরে হন না? বাফর হয় ফোডা ফানি? যিবারে অনর স্পাম হইতে লাইগ্গুন দেরি। বাফর এক ফোডার ফানিত্তুন এদিন দেহ, এদিন জিনিস অইয়ে কেনে? বিবেকে হাজ ন গরের কেনে, কেনে, কেনে। কিন্তু ঘটনা বাস্তব, ঘটনা বাস্তব। কিন্তু হাম ন ধরের দে কেনে? ইয়ান আল্লাহর কুদরত। খুঁটি ছাড়া ছাদ হনোদিন ন থিয়ায়, আসমান থিয়াই থাইক্কে। বিবেকে হদ্দে আঁর হাছে উত্তর নাই। আল্লাহর কুদরত। আল্লাহর কুদরত মানে কি? ঘটনা বাস্তব, কিন্তু কেনে অইয়্যে ভাই? সাধারণ মানুষর পক্ষে ইয়ান গরন সম্ভব? একই জিনিসসান যেত্তে আল্লাহ হনো নবী রসুলর মাধ্যমে প্রকাশ গরে, মোজেজা। একই জিনিসসান যেত্তে আল্লাহ হনো উগ্গা আল্লাহর প্রিয় বান্দার দি প্রকাশ গরে, ইয়ান কারামত। এক হতায় বুঝন, জবান অলদি অনন্নি, হাম গরি দিয়ে দে আল্লাহ। না, ইউদ্দ অনেকে অনো। জবান অলদি অনর, হাম গরি দিয়ে দে আল্লাহ। আচ্ছা, অনদ্দে যদি আঁই 100 বার হই, ও ফানি এন্ডে আয়, আইবো না? আল্লাহ হনর মোয়ারে মোয়ারে। এবার হনো উগ্গা মানুষ দোয়া গইজ্জে, দেহিলাম দে ফানি বেগ্গিন চলি আইস্যে। অবু কেনে? ওমা ইতে কেনে ফাইল্লো, ইতে কেনে? তুই আঁরে হদ্দে আত আঁর, জবান আঁর, দোয়া আঁর, হুকুম আল্লাহর। এদ্দুর বুঝিতে আইস্যি না বাজান? এতাল্লাই ইসলামরে বুঝিবার চেষ্টা গরিবা। আল্লাহ আঁরারে এক্কানা বুঝিবার তৌফিক দান গরুক। অনারার এলাকার মাহফিল, অনারার ভাই অক্কলে, অনারার ফোয়া অক্কলে মাহফিল ইয়ান সাজাইবার চেষ্টা গইজ্জে। ভুল ভ্রান্তি ন অইবো কেনে? 100 বার অইবো। আঁইটতে, বইতে, সাজাইতে, হইতে বউত ভুল অইয়ে। ইন্নিনরে ফোকাস ন গরি, ভালা পরামর্শ দিয়েরে সহযোগিতা গরিবার চেষ্টা গরিবেন। তবে ওরা সাজাইয়েরে যেদ্দুর সোয়াব ফাইয়ে, অনরা আইয়েরে বইয়েরে সাজাইয়ন দে, অনরাও সোয়াব ইয়ান ফাইয়ন দে বাজে। কারণ যিবা দইন্যা ইবার এন্ডে হনো হমতি নাই। এতাল্লাই সবসময় ভালো পরামর্শ দিয়েরে, উৎসাহ দিয়েরে সহযোগিতা গরিবেন। সহযোগিতা মানে সবসময় টিয়া ন, রাস্তা দি আঁডি যাইতে লাইগ্গুন, অনর ভাই অক্কলে প্যান্ডেল সাজার, স্টেজ সাজার, অনে শুধু হইয়ন দে, "ওডা বেগ্গিন ঠিক আছে না রে?" ইয়ানও সহযোগিতা। সুবহানাল্লাহ ন হঅর? ইয়ানও সহযোগিতা। ফাঁচজনে মিলি বাঁশ বাঁধের, অনে আইয়েরে এক গেলাস এক গেলাস গরি শরবত হাবাইয়ন। দেহইন্যা দেহের না, দিয়ইন্যা দিবো না, বাস ইবা দিলর। শুধু আঁরারে বাঁচাইবার লাই নবী। নবী একবার দোয়া গইল্লে ইমাম হুসাইনর ঘটনা উল্ডি যাইতো গই ভাই, ফাল্ডি যাইতো গই। একবারও ন হয়, একবারও ন হয়, আল্লাহ, আঁর ইমাম হুসাইনরে বাঁচো, ন হয়। শুধু হয় দে, আল্লাহ, আঁর ইমাম হুসাইনরে ধৈর্য ধরিবার তৌফিক দিও। সুবহানাল্লাহ। এবার নিজর বিবেকরে প্রশ্ন গরন, যিবা আঁর লাই এদিন গইজ্জে, এদিন ভাইব্বে, আঁত্তুন কি ভাবন দরহার ইবার লাই, আঁত্তুন কি গরন দরহার, হইজ্জার দরহার নাই, শুধু নিজরে প্রশ্ন ইন গইল্লে অই যাইবো। এবেলা ইন কঠিন গরের না সহজ গরের? হাজার কিছু গরনর ফরও তওবা ন গরিয়েরে আঁরা যাইরগই। আহকামুল হাকিমিন হন? এই মাসালা বুঝিবেন, মাইকর আওয়াজ যেদ্দুর যার, যে যেত্তুন ইনতে লাইগ্গুন গভীর মনোযোগ। আহকামুল হাকিমিন হন? আহকামুল হাকিমিন মানে শ্রেষ্ঠ বিচারক। শ্রেষ্ঠ? আঁর বদ্দা চেয়ারম্যান ন? মাতন না। আঁই বক্তব্য তুইন্নি, বউত বিচার গরম ফইজ্জে। এইজু গরম ফরের। নিজর না অইন্যর? আঁর বদ্দারে ফুসার গরন, বিচারক হারে হয়? বিচারক হঅদে উবারে, যিবা বিচারর আসনত বইয়নর ওয়ারে ওয়ারে আফন, ফর, বন্ধু, বান্ধব কিচ্ছু ন চিনে। যে যেদ্দুর ফাইবো, ইবারে এদ্দুর দিবো, যে যেদ্দুর ন ফাইবো, ইতাত্তুন এদ্দুর লই ফেলাইবো। হাঁরে হাঁ হইবো, নারে না হইবো। নিজর রক্তর মানুষও যুদি অয়, বিচার ইবা বরাবর গরিবো, ইবারে হঅদে বিচারক। সুবহানাল্লাহ। বদ্দা জোরে হন, ইবারে হঅদে কি? জোরে হন, ইবারে হঅদে কি? আঁই বেগ্গুনর আওয়াজ হুনতাম চাই, ইবারে হঅদে কি? ঠিক আছে না বদ্দা? এবার হন, আল্লাহত্তুন বড় বিচারক হন আছে? এবার ইমান আমার এক্কান হতা হইবেন, বেগ্গুনর মনোযোগ আঁর মিক্কা চন, চাইবেন দে আঁর মিক্কা, নিজর আমলর মিক্কা খেয়াল গরন। ওয়াল্লাহি সত্যি গরি এক্কান হতা হন, আল্লাহ যুদি বিচারক অই বিচার গরে, জান্নাত যাইবো দে হন? আঁই তো নাই, অনর গান অনে হন। আল্লাহ যুদি বিচারক অই বিচার গরে, কিয়া? মিসকালা জাররা। মিসকালা জাররা মানি বদ্দা কি হইতারন নি? ঘড়ির তিন্নো কেঁডা আছে, উগ্গা ঘন্টা, উগ্গা মিনিট, উগ্গা সেকেন্ড। আঁরা হিসাব গরি দে ঘন্টার, আঁরা মিনিটরে বর্তমান হিসাব ন গরি। 12টা 5 অইলে আঁরা হই দিবো 12টা 15। মাতন না বাজি। মিসকালা মানি ফত্যেক সেকেন্ডর হিসাব। ফুছার গরিবো দে 12টা বাজে 5 মিনিটে 3 সেকেন্ডে তুই কি গইজ্জুস ইয়ান হ। আর জান্নাত কেনে ফাইবা? আঁই আল্লাহরে যুদি তোঁয়ার জীবনর সেকেন্ডর সেকেন্ডর হিসাব বুঝাই দি খুশি গরিত ফারো, তইলে তাজরি মিন তাহতিহাল আনহার ওয়ালা জান্নাত ইন আঁই তোঁয়ারে দিয়ুম দে। সুবহানাল্লাহ। এই হতা উনর ওয়ারে ওয়ারে আঁরা হই দি আঁরা বেগ্গুন গেই, হন না। এই আদেশ উনর ফরে আঁরা বেগ্গুন, নবীয়ে হদ্দে আল্লাহ, যেন গরিবে গরো। আঁর উম্মত ছাড়া কিন্তু আঁই যাইতাম না। সুবহানাল্লাহ। লাইগ্যে না ফেস? লাইগ্যে। ইয়া আঁরারে বাঁচাইবাল্লা হাঁদের দে হনে? নবী। ওয়া জোরে হন না বাজি। আঁরারে বাঁচাইবাল্লা হাঁদের দে হনে? নবী। নবীর কি থাকা ফইজ্জে ওয়া? নবী ফরিবার লই থাকতো, হিসাব শেষ। নবী হদ্দে আঁই তো ইয়তে স্পেশাল। বেগ্গুন আফন লই ভাবে দে। আঁই তো আঁর উম্মতরে আফন ভাবি দি। উম্মতওয়ালা নবী। নবীয়ে হদ্দে আল্লাহ, আঁই কিন্তু উম্মত ছাড়া যাইতাম না। আঁই কিন্তু জান্নাতর দরজাত থিয়াই থাইক্কুম দে। সুবহানাল্লাহ। যতক্ষণ আঁর উম্মত জাহান্নামত থাইবো, আঁই যাইতাম ন। এবার নবীরে খুশি গরিবার লাই আল্লায় ফুরা সংবিধান ফাল্টাই ফেলি। এই সংবিধান বারবার অনারা ফইজ্জন কিন্তু খেয়াল ন গরন। সূরা ফাতিহার প্রথম নম্বর লাইন ফরন। এক্কান হষ্ট দিদ্দে রে, আলহামদুলিল্লাহি রাব্বিল আলামিন। দ্বিতীয় নম্বর লাইন, আর রহমানির রহিম। তৃতীয় নম্বর লাইন, মালিকি ইয়াউমিদ্দিন। এক্কান জোরে হন, মালিকি ইয়াউমিদ্দিন। মালিকি ইয়াউমিদ্দিন। জোরে হন, মালিকি ইয়াউমিদ্দিন। এই আয়াত তো বারবার ফইজ্জি কিন্তু বুঝিবার টাইম ন ফাই। মালিকি ইয়াউমিদ্দিন, আল্লায় হদ্দে, আঁই আল্লাহ বিচার দিবসর মালিক। ন বুঝি অইলে হন না সুবহানাল্লাহ, ফরে বুঝি। মালিকি ইয়াউমিদ্দিন। আল্লাহ নিজরে হদ্দে আঁই বিচার দিবসর মালিক। শব্দ খেয়াল গরিবে, মালিক। উন্দি হদ্দে বিচারক। বিচারক আর মালিক not are same. বিচারক আর মালিক বদ্দা এক ন। বিচারক মানে কি? যিবা আফন ফর ন চিনে, যে যেদ্দুর ফাইবো ইতারে এদ্দুর দিবো দে, ইবার নাম বিচারক। আর মালিক হঅ দে হুবারে, যিবা ফজরর 6টার দোয়ান 10টা বাজে খুলিবো, ফুছর গরিন্নে কেউ থাইকতো ন। মাস শেষে মাসর মাঝখানদি কর্মরে বাইর গরি দিবো, কর্মচারীরে, ফুছর গরিন্নে কেউ থাইকতো ন। ডাইনর সিট বামে আনিবো, ফুছর গরিন্নে থাইকতো ন। আল্লায় হদ্দে বিচার দিবসর মালিক। ও আল্লাহ, তুই তো বিচারক না, আবার মালিক কিল্লাই অইলা? আল্লায় হদ্দে, আঁর গুনাগার বান্দারে জাহান্নামিত্তুন জান্নাতি বানাইবাল্লাই আঁই মালিক অই দি। নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! জশনে জুলুসে ঈদে মিলাদুন নবী! মাশাআল্লাহ, তকবীর দন, তকবীর দন, হুজুর, হুজুর, হুজুর। অনরা কেন গিয়া গরি দন, শোনেন। নারায়ে তাকবীর! আঁই আর বেশি জ্বালাইতাম ন। হতা কি এদ্দুর বুঝত আইস্যে না? আইলে আইস্যে হন, ন আইলে ন আইস্যে হন, সমস্যা নাই। ইয়া, আঁরারে বাঁচাইবাল্লাই, আঁরার ফক্কে মাতেদ্দে নবীয়ে। আর বেগ্গিন সংবিধান ঘুরাই দেদ্দে আল্লাহ। তাইলে আঁরে যদি বাঁচায়, আঁত্তুন কৃতজ্ঞ অন ফরিবো, কৃতজ্ঞ। হারন যার ভিতর কৃতজ্ঞতা নাই, ইবা হনোদিন আল্লার দয়া ন ফায়। এদ্দুর কি বুঝত আইস্যে না বাজান? এবেলা ইন্দি অইয়ে দে বিচারক, ইন্দি অইয়ে দে মালিক, আল্লাহ একজন। ইন্দি অইয়ে দে কি? উন্দি অইয়ে দে বিচারক। অইয়েরে বিচার গইল্লে আঁরা বেগ্গুন হন্ডে? জোরে হন না বাজি। তো নবীয়ে হদ্দে আঁই তো উম্মত ছাড়া যাইতাম ন। এবার আল্লায় কেন গরের? আল্লায় হদ্দে, হাবিব, অনে এক্কান হাজ গরন। অনে সিজদাত ফরিয়েরে উম্মতর ফক্কে আঁর হাছে সুপারিশ গরাত থাহন, সুপারিশ গরাত থাহন। তো অনে যেত্তে সুপারিশ গরিবেন উম্মতর ফক্কে, আঁর বান্দার ফক্কে, আঁই অনর সুপারিশ কবুল গরাত থাইক্কুম, অনর গুনাগার উম্মতরে জাহান্নামিত্তুন জান্নাতি বানাইত থাইক্কুম। সুবহানাল্লাহ। তো ফেরেশতায় যদি আঁরে ফুছর গরে, ও আল্লাহ, ইবা তো জাহান্নামি, তো জান্নাত কেনে দিলা? আল্লায় হইবো দে, মালিকি ইয়াউমিদ্দিন, আঁই মালিক, যিয়ান মন চায় ইয়ান গইজ্জুম দে। এদ্দুর কি বুঝত আইস্যে না? এদ্দুর কি বুঝত আইস্যে না? নবী ছাড়া নাই সাহারা, জানো দুনিয়াওয়ালা। কেনে মন খুশি মনে সুবহানাল্লাহ হন যাইবো না? আঁরারে বাঁচাইবাল্লাই এদিন কিছু গরেদ্দে, এদিন কিছু। যদি নবীর সুপারিশ্বান ইয়ত্তুন সাইড গরি দন, অনে অইন্যরে জাহান্নামি ফর হইয়্যুন, আগে অনে জান্নাতি অইয়্যুন কি অনে নিজরে প্রশ্ন গরন। এবার আঁই প্রথমে কি হইলাম? জান্নাত দিবো দে হনে? ফরম হওয়ান। এই তো মাশাআল্লাহ, ফরম হওয়ান। গরুরে দিবো, পশুরে দিবো, ফাকিরে দিবো না মানুষরে দিবো? ভাই, এক্কানা জোরে হন চাই। কেনে জোরে হইলে আঁই খুশি, মানুষ না মানুষ। ঠিক আছে না? অমানুষ হনোদিন জান্নাতত যাইতো ন। অমানুষ হনোদিন জান্নাতত। এবার আঁই হইয়্যুম, অনারা হইবেন দে মানুষ না অমানুষ, ইয়ান অনারা হইবেন দে। যে মার লয় বেয়াদবি গরে। আওয়াজ ইবা আঁই ন উনির তো। আর এক্কানা জোরে জোরে। যে বাফর চোখে চোখ রাহি হতা হয়। যে মা বাফরে টিঁয়া দিয়েরে হোঁড়া দে। যে মা বাফরে ঘরত্তুন বাইর গরি দে। যে মাইনষর জাগা দহল গরে। যে ক্ষমতা অইয়েরে মাইনষর গরিবর উদ্দি জুলুম গরে। আর এক্কানা জোরে হন না। যে যৌতুকর নাম দিয়েরে বউর উদ্দি অত্যাচার গরে। যে গিবত গরে। যে ফিন লাগাই দে, যে সম্পর্ক ভাঙ্গি দে, যে মানুষরে অপমান গরে, আর এক্কানা জোরে হন না, যে মানষরে বেইজ্জত গরে, যে অহংকার দেহায়, যে হিংসা গরে, যে গিবত গরে, যে লোভ গরে, যে মাইনষত্তুন বিশা দিবো হইয়েরে টিঁয়া লইয়ে হাইয়েরে যে যদি বিশা ন দে, বাইক্কা হাইয়েরে বাইক্কা টিঁয়া ন দে, এক সপ্তাহল্লাই টিঁয়া লইয়েরে আর ন দে। কেনে জোরে জোরে হন না? যে ছোডর উদ্দি অত্যাচার গরে, বড়র লয় বেয়াদবি গরে, আর এক্কানা জোরে জোরে হন না? যে মাইয়াফোয়ার ইভটিজিং গরে, অন্যের ইজ্জত হনন গরে, অন্যরে অপমান গরে, এবার ইন বেগ্গিন আঁরার ভিতর আছে না? এবার হন আঁরা মানুষ না অমানুষ? আঁরা অলদি। জোরে হন, আঁরা অলদি। এই অমানুষ উনুরে হারন মানুষ ছাড়া তো কেউ জান্নাতত যাইতো ন। এই অমানুষ উনরে মানুষ বানাইবার লাই আল্লাহ যে ধর্ম দিয়ে, ধর্ম ইবার নাম ইসলাম, আর যিবা শিক্ষক ফাটাইয়ে ইবার নাম নবী রহমাতুল্লিল আলামিন। এতাল্লাই আল্লায় হয় দে আঁর নবীরে অনুসরণ গরো, যুদি মানুষ অইতো চঅ। কেনে জোরে হন না? যুদি মানুষ অইতো চঅ, নবীরে অনুসরণ গরো। এবেলা ইউন আইসা 47, আঁই অনরারে বিরক্ত গইত্তাম ন। মানুষ ছাড়া কেউ জান্নাতত যাইতো ন। আর মানুষ অইবার লাই ইসলাম দরহার, নবী দরহার। এবেলা আঁরাত্তুন নবী ইবা জাহেরান ভাবে বিদায় অইয়ে, জাহেরান ভাবে আঁরাত্তুন আড়াল অইয়ে। আসলে আড়াল অইয়ে দে ন, সূর্য ডুবিয়েরে যেন্ডইল্যা চান তারার দাম বাড়াই দে, নবী নিজরে আড়াল গরিয়েরে আবু বক্কর সিদ্দিকর সাদাকত বাড়াই দিয়ে, ফারুকে আজমর আদালত বাড়াই দিয়ে। আঁর নবী যুদি জাহেরান এহনো থাইকতো, সে উগ্গো মৌলভী সাব আইয়েরে ওয়াজ গইত্তো হসে। অইছে, ন মাতের তো। উগ্গো ইমাম সাবরে নামাজ ফরাইতো হসে। ঠেং হাঁইপতে হাঁইপতে শেষ অই যাইবো। হারন ইমামুল আম্বিয়া আছে দে। কেনে জোরে হন না বাজি? তো নবী নিজরে সাইড গরি আর বেগ্গুনর আলো। তো নবী যেত্তে দুনিয়াত্তুন জাহেরান যাইবগই, টাইম অইয়ে। আল্লাহ, আল্লাহ, আঁর উম্মত বারাত থাইবো, ফত্যেক দিন আত থাইবো। তো ইতারা কি ইসলামর আলো ফাইবার অধিকার আছে তো? তা আঁই তো অনর দিদারত যাইরগই। এই দায়িত্ব হনে ফালন গরিবো? হদ্দে সাহাবায়ে কেরাম। কেনে জোরে হন না? সাহাবায়ে কেরাম। তারফরে সাহাবা অক্কল গেলে গই, হদ্দে তাবিইন অক্কল। তাবিইন অক্কল গেলে গই, তবে তাবিইন। তো কিয়ামত ফইজ্জন্ত তো বান্দা আইয়ুন, উম্মত আইয়ুন বন্ধ অইতো ন। মনোযোগ আছে না বাজি অনরাত্তুন? কিয়ামত ফইজ্জন্ত উম্মত আইয়ুন তো বন্ধ অইতো ন। দে দায়িত্বয়ান ফালন গরিবো দে কিয়ামত ফইজ্জন্ত মুহাক্কিক উলামায়ে কেরাম, আউলিয়ায়ে কেরাম। এই ধারাবাহিকতায় শাহজালাল ইয়ামানি বাংলাদেশত। ইয়ানর এক্কান নিয়ামত আঁরা ফাই না বাজি? এক্কান হতা মনে রাইকবেন, ইসলামত হইজ্জা নাই, হইজ্জাত ইসলাম নাই। কেনে জোরে হন ফরিবো দে বাজি? তর্ক হন ফরিবো দে আদব লইয়েরে। কেনে জোরে হন না? ছোড ভাইয়ত্তুন মনত রাখন ফরিবো দে ইবা আঁর বড় ভাই। বড় ভাইয়ত্তুন মনত রাখন ফরিবো দে ইবা আঁর ছোড ভাই। ছোড ভাই মনত রাখন ফরিবো দে ইবা আঁর আদবওয়ালা। বড় ভাই মনত রাইবো দে ইবা আঁর স্নেহওয়ালা। তই হতা অইলে ইয়ানত কি আইবো? সমাধান আইবো। আল্লায় আঁরা বেগ্গুনরে বুঝিবার আমল গরিবার তৌফিক দান গরুক। এই মসজিদর সৌন্দর্য, এই মসজিদর সৌন্দর্য টাইলসও ন, লাইটও ন, এসিও ন। মসজিদর সবচাইতে বড় সৌন্দর্য মুসল্লি। এতাল্লাই অনরা চাইবেন, আঁর এক্কান আবদার রাইকবেন, আগামী শুক্রবারে যেত্তে জুমাত আইবেন, অনে জুমার নামাজসান ফরিয়েরে এক্কানা বাইরে এরে দূরত্তুন চাইবেন, অথবা ছাদত উডি চাইবেন। মুসল্লি যেত্তে বেগ্গুন একত্তরে বাইর অয়, দেখতেই সুন্দর লাগে। ইন অন্য রহম এক্কান পরিবেশ লাগে। তো মসজিদর সবচাইতে বড় সৌন্দর্য অইলদে মুসল্লি। কেনে জোরে হন না, মসজিদর সবচাইতে বড় সৌন্দর্য মুসল্লি। এই মুসল্লি অক্কল বিভিন্ন হাজে থাইবো they in আল্লায় জানে, রসুলে জানে। এতাল্লাই আঁরারে ঘরত নামাজ ফরনর সুযোগ গরি দিয়ে, ব্যবসাত নামাজ ফরনর সুযোগ গরি দিয়ে, ঠিক দি না বাজি? চেষ্টা গরিবেন দে মসজিদত ফরিবার লাই, যুদি হনো হারনে ন ফারি, যে যিয়ত ফারি। আল্লায় আঁরারে আমল গরিবার তৌফিক দান গরুক। যার ইয়ান আলোকিত, ইতার কবরও আলোকিত, ইতার হাশরও আলোকিত। আল্লায় আঁরারে সত্যিকার ইসলামর নিয়ম ভালোবাসি বুঝিয়েরে নবীর ওয়াফাদার উম্মত বনি থাইবার তৌফিক দান গরুক। ভাই, আর এক্কানা জোরে হন না। আঁরার আল্লার হাছে এক্কানাই ফরিয়াদ, ও আল্লাহ, এন এক্কান জীবন আঁরারে দান গরন, যে জীবন অতিবাহিত গরি হবরত গেলে, হাশরত উডিলে, নবী রহমাতুল্লিল আলামিন আঁরার মিক্কা চাইয়েরে উগ্গা মুচকি হাসি দিবো। নবী মুচকি হাসি যেন হয়, ও আল্লাহ, ইন আঁর উম্মত, উন আঁর উম্মত, উন আঁর উম্মত। ইয়ানত্তুন বড় সার্টিফিকেট আছে না বাজি আর হনো? নবী যদি একবার হয়, ও আল্লাহ, উন আঁর উম্মত। শেষ এক্কান হতা হইয়েরে আঁই বিদায় লইয়ুম। জান্নাতত প্রধানত দুই ধরনর মানুষ থাইবো। এক ধরনর মানুষ যারা জান্নাত তোয়াইতে তোয়াইতে জান্নাত ফাইবো। আরেক ধরনর মানুষ এন থাইবো, যারারে জান্নাতে নিজেই আল্লাহত্তুন তোয়াইবো দে, ও আল্লাহ, অমুকরে আঁরে দঅ না। দুই ক্যাটাগরির। উগ্গা দল দি যারা জান্নাত তোয়াইবো, ও আল্লাহ জান্নাত দঅ, জান্নাত দঅ, জান্নাত দঅ। আরেক ক্যাটাগরির জান্নাত আল্লাহরে হইবো দে, ও আল্লাহ। তো ওই ক্যাটাগরি হারা? যারা জান্নাতর লোভে হাম ন গরে, মওলারে খুশি গরিবাল্লাই হাম গইজ্জে, মওলারে তোয়াইয়্যে, যে মওলারে ফাইয়্যে, সৃষ্টি জগৎ তার অই গিয়ে। ইসলামত বারবার হইদ্দি হইজ্জে নাই। এই আল্লাহর ওলি অক্কলর কেরামত। আঁর বউত যুবক ভাই অক্কলে মাঝে মইধ্যে ওই উনিয়েরে ন বুঝি আঁসে। ও ইন কেনে, ইন কেনে, ইন কেনে। হয়তো আঁরা বুঝাইত ন জানি, হয়তো আঁর ভাইয়ে বুঝিবার চেষ্টা ন গরে। শুধু শেষ এক্কান হতা হই, এই জিনিসসান হঅন দরহার বুলি আঁই মনে গরির। আঁর মুখে মুখে এক্কানা হঅন, আল্লাহর কুদরত। বিশ্বাস গরন না আল্লাহর কুদরত? আল্লাহর কুদরত মানে কি? সময় সংক্ষিপ্ত। আঁরা যে যাই ফডর ফডর লডর লডর গরি, বেগ্গিন অইলদে পঞ্চ ইন্দ্রিয়। নাসাত যার গই, স্যাটেলাইট গরের, বেগ্গিন পঞ্চ ইন্দ্রিয়। পঞ্চ ইন্দ্রিয়ই যিয়ান ধরিত ন ফারে, কিন্তু ঘটনা বাস্তব, ইয়ান অইলদে আল্লাহর কুদরত। কেনে জোরে হঅন না? আঁরা বেগ্গুন মার ফেডত আছিলাম না? আইস্যি দি বাফরত্তুন, আইস্যি দি বাফর হ ফোডা ফানি? কেনে জোরে হঅন না, বাফর হ ফোডা ফানি? যিবারে অনর স্পাম হইতে লাইগ্গুন দেরি। বাফর এক ফোডার ফানিত্তুন এদিন দেহ, এদিন জিনিস অইয়ে কেনে? বিবেকে হাজ ন গরের কেনে, কেনে, কেনে। কিন্তু ঘটনা বাস্তব, ঘটনা বাস্তব। কিন্তু হাম ন ধরের দে কেনে? ইয়ান আল্লাহর কুদরত। খুঁটি ছাড়া ছাদ হনদিন ন থিয়ায়, আসমান থিয়াই থাইক্কে। বিবেকে হদ্দে আঁর হাছে উত্তর নাই। আল্লাহর কুদরত। আল্লাহর কুদরত মানে কি? ঘটনা বাস্তব, কিন্তু কেনে অইয়্যে ভাই? সাধারণ মানুষর পক্ষে ইয়ান গরন সম্ভব? একই জিনিসসান যেত্তে আল্লাহ হনো নবী রসুলর মাধ্যমে প্রকাশ গরে, মোজেজা। একই জিনিসসান যেত্তে আল্লাহ হনো উগ্গা আল্লাহর প্রিয় বান্দার দি প্রকাশ গরে, ইয়ান কারামত। এক হতায় বুঝন, জবান অলদি অনন্নি, হাম গরি দিয়ে দে আল্লাহ। না, ইউদ্দ অনেকে অনো। জবান অলদি অনর, হাম গরি দিয়ে দে আল্লাহ। আচ্ছা, অনদ্দে যদি আঁই 100 বার হই, ও ফানি এন্ডে আয়, আইবো না? আল্লাহ হনর মোয়ারে মোয়ারে। এবার হনো উগ্গা মানুষ দোয়া গইজ্জে, দেহিলাম দে ফানি বেগ্গিন চলি আইস্যে। অবু কেনে? ওমা ইতে কেনে ফাইল্লো, ইতে কেনে? তুই ইবা আঁরে হদ্দে, হদ্দে আত আঁর, জবান আঁর, দোয়া আঁর, হুকুম আল্লাহর। এদ্দুর বুঝিত আইস্যি না বাজান? এতাল্লাই ইসলামরে বুঝিবার চেষ্টা গরিবা। আল্লাহ আঁরারে এক্কানা বুঝিবার তৌফিক দান গরুক। অনারার এলাকার মাহফিল, অনারার ভাই অক্কলে, অনারার ফোয়া অক্কলে মাহফিল ইয়ান সাজাইবার চেষ্টা গইজ্জে। ভুল ভ্রান্তি ন অইবো কেনে? 100 বার অইবো। আঁইটতে, বইতে, সাজাইতে, হইতে বউত ভুল অইয়ে। ইন্নিনরে ফোকাস ন গরি, ভালা ফরামর্শ দিয়েরে সহযোগিতা গরিবার চেষ্টা গরিবেন। তবে ওরা সাজাইয়েরে যেদ্দুর সোয়াব ফাইয়ে, অনারা আইয়েরে বইয়েরে সাজাইয়ন দে, অনারাও সোয়াব ইয়ান ফাইয়ন দে বাজে। কারণ যিবা দইন্যা ইবার এন্ডে হনো হমতি নাই। এতাল্লাই সবসময় ভালো পরামর্শ দিয়েরে, উৎসাহ দিয়েরে সহযোগিতা গরিবেন। সহযোগিতা মানে সবসময় টিয়া ন, রাস্তা দি আঁডি যাইতে লাইগ্গুন, অনর ভাই অক্কলে প্যান্ডেল সাজার, স্টেজ সাজার, অনে শুধু হইয়ন দে, "ওডা বেগ্গিন ঠিক আছে না রে?" ইয়ানও সহযোগিতা। সুবহানাল্লাহ ন হঅর? ইয়ানও সহযোগিতা। ফাঁচ জনে মিলি বাঁশ বাঁধের, অনে আইয়েরে এক গেলাস এক গেলাস গরি শরবত হাবাইয়ন। দেহইন্যা দেহের না, দিয়ইন্যা দিবো না, বাস ইবা দিলর।